สาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้องศรัทธา สาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันจันทร์ตี้ 30 เดือนพฤศจิกายน พุทธศักราช 2563 เป๋นวันเดือน 3 ขึ้น 3 ขึ้น 15 ค่ำ เดือน 3 เหนือ เดือนอ้ายใต้ ขึ้น 15 ค่ำ เรียกว่าเดือน 3 เพ็ง ญาติโยม วันนี้เป๋นวันพระวันศีลใหญ่ ก็เป๋นวันเริ่มต้นของก๋านทำก๋านทำงานวันจันทร์ นักเรียนนักศึกษาก็ไปฮ่ำไปเฮียนศึกษาหาวิชาความรู้ ญาติโยมตี้เกยไปวัดไปวา ไปไหว้ไปสา ทำบุญใส่บาตรญาติปก ก็ไปกั๋นเน่อ วันพระวันศีลจะไปลืมวัดลืมวา ไปเยี่ยมวัดเยี่ยมวา ใส่บาตรญาติปก หรือบ่ตันได้ฮับศีลฮับปอนก็ ไปตี้อื่นก็บ่เป๋นหยังเนาะ ถือว่าเฮาได้ไปเยี่ยมวัดละ ญาติโยม วันพระวันนี้ก็ต๋ามปกติแล้วทางวัดพระบาทอุดม ก็เปิดทุกวันพระหื้อญาติโยมได้ขึ้นไปทำบุญตักบาตร ฮับศีลฮับปอนจากพระภิกษุสงฆ์สามเณร ก็เป๋นก๋านตี้ต่อ เรียกว่าวันศีลออกพรรษาแล้ว แต่บ่มีก๋านฟังเตสน์ฟังธรรมแต่ประก๋านใด ญาติโยมจะฮับฟังธรรมะก็ฟังทางวิทยุเน่อ วิทยุชุมชนคณะสงฆ์อำเภอฝางเฮาเนี่ย เปิดโอเพ่นตลอด 24 ชั่วโมง แต่ว่าวันติ๊ดเปิ้นก็เปิดซอวันค่ำ ซอประวัติพระธาตุดอยสุเตพ ประวัติครูบาเขาปี๋ ประวัติครูบาเจ้าศรีวิชัย ล้วนแต่เป๋นซอธรรมะ สำหรับผู้เฒ่าผู้แก่ป้อแม่ศรัทธาตี้ได้ฟังกั๋น นี่ก็ได้บอกได้กล่าวหื้อญาติโยม วันนี้สิ้นเดือนญาติโยม สิ้นเดือนแล้ว วันพูกนี้ก็จะเป๋นเดือนใหม่ เดือนธันวาคม วันตี้ 1 วันพูกนี้ วันอังคาร แล้วก็จะเป๋นเดือนสุดท้ายของปี๋พุทธศักราช 2563 เน่อ เดือนสุดท้าย วันพูกนี้ก็จะขึ้น แล้วก็สำคัญก็คือวันตี้ 5 นี่เป๋นวันคล้ายวันพระราชสมภพของพระบาทสมเด็จพระเจ้าอยู่หัว รัชกาลตี้ 9 เน่อญาติโยม ตางวัดพระบาทอุดมเฮาก็จะมีก๋านประพฤติปฏิบัติธรรม วันพ่อแห่งชาตินะ วันเสาร์ตี้ 5 เนี่ยวันพ่อแห่งชาติ แล้วก็จะมีก๋านปฏิบัติธรรมเริ่มตั้งแต่วันตี้ 3 เน่อ วันตี้ 3 1 คืน วันตี้ 4 1 คืน วันตี้ 5 1 คืน วันตี้ 5 นั้นเมื่อคืนเฮาก็มีก๋านจุดเตียนชัย ถวายเป๋นพระราชกุศล อุทิศส่วนกุศลหื้อแก่พระบาทสมเด็จพระเจ้าอยู่หัว วันตี้ 6 เมื่อเจ๊าวันติ๊ด เฮาก็ลาสิกขา ญาติโยมก็ปิ๊กบ้านใผบ้านมัน เพราะฉะนั้นใผจะมาก่อนมาเตรียม วันตี้ 3 นี้ก็มาเจ๊าๆ หน่อย เพราะว่าเฮาจะต้องมีตี้พักตี้นอน เตรียมกุฏิ ทำความสะอาด เก็บกวาดสถานที่นะ ญาติโยม ก๋านไปนอนวัด ก๋านไปปฏิบัติธรรม มันก็จะหื้อมันอุทะดั่งใจ๋ โอ้ จะไปนอนห้องตี้สะอาด มีห้องแอร์ มีอะหยังนี่สะดวกสบายนั้น มันก็ยากอยู่ ญาติโยมเน่อ เพราะว่าวัดเฮานี่ก็เป๋นวัดเก่าเกื้อโบราณ สร้างกุฏิสงฆ์มานมนาน อันใดก็ลุก็ปังไป แต่ก็เป๋นก๋านทดลองอะ ทดลองความอดทน ทดลองขันติ ทดลองความปอใจ๋ และบ่ปอใจ๋ของเฮา บางท่านบางคนจะไปปฏิบัติธรรม อันมีห้องแอร์วะ โอ้ ไปถามจะไปปฏิบัติธรรม ถามห้องแอร์ ก็ไปหาความสุขอะ เปิ้นไปหาความตุ๊กข์ลูก ปฏิบัติธรรมนี่ต้องตุ๊กข์ก่อน ตุ๊กข์แล้วจะเถิงสุข ญาติโยม ดังตี้พระพุทธเจ้าได้ตรัสบวชหื้อแก่พระอัญญาโกณฑัญญะ ในนึ่งปัญจวัคคีย์ตังห้าว่า อัญญา เธอจงเป็นภิกษุมาเถิด ธรรมอันใดที่เรากล่าวดีแล้ว เธอจงมาประพฤติพรหมจรรย์ให้ถึงที่สุดทุกข์เถิด เนี่ย พระดำรัสตรงนี้ก็อัญญาโกณฑัญญะก็ได้สำเร็จเป๋นพระสงฆ์องค์แรกในทางพระพุทธศาสนา แต่ญาติโยมจับใจ๋ความต๋อนนึ่งว่า เธอจงมาประพฤติพรหมจรรย์ให้ถึงที่สุดทุกข์ เนี่ย คือว่ามาประพฤติปฏิบัติก๋ายวาจาใจ๋เนี่ย ประพฤติพรหมจรรย์หื้อสะอาดสว่างสงบเถิงตี้สุดทุกข์ แสดงว่าในช่วงปฏิบัติต้องตุ๊กข์ ญาติโยม นะ บางท่านบางคนเข้าใจ๋ผิดคิดว่า ก๋านไปบวชเป๋นพระเป๋นเณรสบาย เช้าเพลเอนนอนบ่ายพักผ่อนค่ำจำวัด เนี่ย ญาติโยมบ่ใจ้นะ จะต้องปฏิบัติเถิงตี้สุดทุกข์ ต้องเข้าใจ๋ ต้องดูแลครูบาอาจ๋ารย์ ครูบาอาจ๋ารย์ต้องเสี้ยม ต้องสอน ต้องบอก ทำวัตรสวดมนต์ นอนแต่ดึกตื่นแต่เช้า เพื่อจะได้ฝึกหัดเป๋นผู้นำ นะ ไปบิณฑบาต บางท่านบางคน โอ้ ไปบวชเป๋นตุ๊เป๋นพระแต่จะสบายแต๊ บ่ต้องเฮ็ดก๋านเฮ็ดงาน เยียะก๋านเยียะงานหยัง บ่ใจ้ ญาติโยมนะ จะต้องมาปฏิบัตินะ กวาดทรายดายหญ้าจะกิ๋นเลอะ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  โอ้ เป๋นต๊องป่องปุ๋มใสปากเลี่ยมเนี่ย บ่ใจ้ละ บ่ใจ้ตุ๊เจ้า จะต้องปฏิบัติ ญาติโยม กิจวัตรของสงฆ์มี 10 อย่าง นี่อู้หื้อฟังเน่อ กิจวัตรของสงฆ์มี 10 อย่าง ตี้เปิ้นบอกไว้ นึ่ง บิณฑบาต สอง เก็บกวาดอาวาสสถานที่ สาม ลงอุโบสถ คือไปเข้าไปขึ้นอุโบสถ สี่ ดูแลครูบาอาจ๋ารย์ ห้า ท่องทำวัตรสวดมนต์ หก ปฏิบัติธรรม แล้วก็หลายหลายอย่างเนี่ยยังบ่ครบ ญาติโยม มันมี 10 ข้อกั๋นนะ กิจวัตรของสงฆ์ แต่คนตี้กึ๊ดว่าบวชแล้วจะไปสบายเลอะเลอะเหลิงเหลิงอยู่เนี่ย กิ๋นไปเป๋นวันๆ นอนเป๋นวันๆ เจ๊ามาก็เอาบิณฑบาตไปป้น เอาข้าวป๋าอาหารแก่ศรัทธาญาติโยม ได้ฮับมาแล้วก็ยังบ่ตอบแตนทดแทนพระคุณของญาติโยมเตื้อ เนี่ยเป๋นบาปตวยนะ ญาติโยมนะ เพราะฉะนั้นก๋านตี้เฮาและต้านตังหลาย จะไปปฏิบัติธรรมตี้ไหนเนี่ยญาติโยม บางทีเฮาเตรียมความพร้อม บางคนนี่บ่เดือดร้อนคนอื่นน่ะ เปิ้นจะเอากรดไป เอากรดเอาเต็นท์ไป เอากรดเอาเต็นท์ไป เถิงไปก็ก๋างละ ก๋างโก๊งก๋างเต็นท์ ใก้ๆ ห้องน้ำ บ่ไก๋ห้องน้ำจ๋นเกินไป แล้วไปนอนก๋างดินกิ๋นก๋างซาง ลองไปนอนตุ๊กกอย แล้วเฮาจะหันสุข ญาติโยม นะ ไปนอนตุ๊กกอยก่อน เถิงจะหันสุข ก๋านตี้เฮาได้ไปนอนกรดนอนดิน ธาตุดินมันจะเข้าในตั๋วเฮาเนี่ย ธาตุดินเฮาก็บ่เสื่อม ในตั๋วเฮามันมีสี่ธาตุ ญาติโยม ธาตุดิน ธาตุน้ำ ธาตุไฟ ธาตุลม ธาตุอันใดมันเสื่อมไป สิ้นไป เสียไป เฮาก็บ่สามารถตี้จะทรงตนตั๋วอยู่ได้ อย่างปฐวีธาตุคือธาตุดินน่ะ พระพุทธเจ้าสอนหื้อเฮาเนี่ยเตียวดิน เตียวจงกรม เดินจงกรมนะ เอาตี๋นหื้อสัมผัสกับดิน ไปบิณฑบาตเปิ้นก็บ่หื้อใส่แคปใส่เกิบ เปื้อหื้อธาตุดินซึมซาบเข้าไปในตั๋วเฮา นะ แต่ก่อนนี่ป้อแม่เฮา เด็กอ่อนนี่บ่ล่ำเป๋นหยัง อยู่กับเปอะกับตมไถนา ตี๋นเหลืองเอื้อเจื้อ เป๋นน้ำฮากน้ำหยังเนี่ย โอ้ แข็งแรงกำยำ เพราะว่าธาตุดินเปิ้นเข้าไปผสมอยู่ในร่างกาย เนี่ย ธาตุดิน ถ้าใผขาดธาตุดินน่ะ ผอมแห้งแรงน้อย ไอกระดอกกระแดก ญาติโยมนะ ขาดธาตุดิน ธาตุไฟ ธาตุไฟนี่บ่ใจ้ว่ากิ๋นไฟนะ บ่ใจ้สูบบุหรี่นะ บ่ใจ้สูบยากิ๋นนะ ธาตุไฟเฮาเยียะอย่างใดหื้อเฮาตั๋วเฮาเนี่ยมีไฟ ความอบอุ่นร่างกาย ต้องเอ็กเซอร์ไซส์ออกก๋ำลังนะ ญาติโยม รักษาไฟ รักษาความอบอุ่นไว้นะ จะไปโกรธ จะไปเกลียด จะไปโมโหโทโส จะไปคิดจังคนนั้นคนนี้นะ ไฟโทสะกิ ไฟคือโทสะเนี่ย มันเผาไหม้ร่างกายนะ เพราะฉะนั้นต้องรักษาสภาพไฟความอบอุ่นทั้งกายทั้งใจ๋ไว้ ธาตุลม ญาติโยม ธาตุลมเนอะ ลมพัดขึ้นเบื้องบน ลมในต๊อง ลมในไส้ ลมพัดไปต๋ามตั๋ว ลมหายใจ๋ ก็มานั่งนึกตรึกตรองดูว่า เวลาเฮาไปปฏิบัติธรรมเนี่ย เฮาหายใจ๋เข้าก็เย็น ญาติโยมเนอะ หายใจ๋ออกก็เย็น ถ้าเฮาบ่ได้ปฏิบัติธรรม หายใจ๋เข้าฮ้อนใจ๋ หายใจ๋ออกฮ้อนใจ๋ ฮ้อนปาก ฮ้อนฮูดังหว่าง หว่าง หว่างเนี่ย เรียกว่าลมเฮาบ่ดีนะ หลวงพ่อเจ้าคณะภาค 7 พระพรหมเสนาบดีนะ เปิ้นก็ไปอู้ตี้ไหนหื้อคณะสงฆ์ฟัง อยู่วัดปทุมคงคา เปิ้นว่ามาฝึกลมหายใจ๋เป๋น ตี้หลวงปู่ทองวะนะ พระพรหมมงคลวัดพระธาตุศรีจอมปอง ผมก็ไปอยู่ตี้อินเดียมุมนาน ท่านบอกว่านะ อยู่ใก้ต้นพระศรีมหาโพธิ์น่ะ ก็ปฏิบัตินะ แจ้งไปก็ไปนั่งตี้ต้นโพธิ์ ค่ำมาก็ปิ๊ก เป๋นประจ๋ำว่าญาติโยม แต่ลมหายใจ๋มันยังบ่ฮู้ว่าลมหายใจ๋เข้าออกสั้นยาวเป๋นจาใด แต่แล้วหลวงพ่อมาเป๋นเจ้าคณะภาค นะ มาฝึกลมหายใจ๋แหมใหม่วะ ตี้หลวงปู่ทองนะ ฝึกลมหายใจ๋เข้า ป่องหนอ หายใจ๋ออกยุบหนอ ฝึกเป๋นแล้ว โอ้ บัดนี้หายใจ๋เย็นเนี่ย ญาติโยมนะ หายใจ๋เข้าออกเย็น บ่กระวนกระวาย บ่กระตุกกระตาก เนี่ย ก๋านฝึกลมหายใจ๋นี่ก็มีความสำคัญ ญาติโยม ธาตุลมนี่ต้องรักษาหื้อดีเนี่ย จะไปหื้อเสียมัน เสียลมนัก จะไปเล่าเปิ้น จะไปติเปิ้น จะไปปากวันค่ำแป๊บแป๊บแป๊บนะ ญาติโยม ลมเฮาจะสิ้นไปเนอะ ถ้าลมสิ้นไปหมดไป เด็ดสมอเล่ละ อยู่บ่ได้ละ หมดนะ ธาตุลมนี่สำคัญตี้สุดในต๋นตั๋วเฮา หื้อฝึกลมหายใจ๋เข้าออก นี่ ก๋านตี้เฮาไปบวช ไปปฏิบัติธรรม บวชเนกขัมมะชีพราหมณ์ ก็ไปฝึกลมหายใจ๋ ฝึกเดิน ฝึกลมหายใจ๋ ฝึกกิ๋นอาหาร ญาติโยม อาหารตี้เฮากิ๋นตี้บ้านมันอร็ดอร่อย กิ๋นจิ๊น กิ๋นป๋ากู้คาบ แต่มาเนี่ยกิ๋นผักกิ๋นไม้ กิ๋นง่ายถ่ายคล่อง ญาติโยม อยู่น้อยๆ กิ๋นน้อยๆ ปฏิบัติธรรมนักๆ ต่อไปธาตุตี้อยู่ในตั๋วเฮา คือธาตุน้ำ ธาตุน้ำเรียกว่าอาโปธาตุ มีหยังพ่องธาตุน้ำ ดีเสลด หนอง เลือด เหงื่อ มันข้น เปลวมัน น้ำลาย น้ำมูตร ไขข้อมูตร ธาตุน้ำนี่เฮาสังเกตเน่อ คนตี้กิ๋นไฟ กิ๋นไฟน่ะ ธาตุน้ำมันจะบ่มี เพราะว่าไฟมันฮ้อนไปทำลายน้ำ คนเป๋นขี้เหล้าเมายา คนเป๋นขี้ยาเนี่ย ผอมกลง ญาติโยม ผอม เพราะว่าธาตุน้ำอาโปธาตุบ่มีมี่ เปิ้นว่าบ่มีมี่ บ่มีมัน ญาติโยม นี่สำคัญนะ มี่มันเนี่ย คนเฮาถ้าธาตุสี่สมบูรณ์นะ โอ้ ร่างก๋ายเนี่ยหยังก็คล่องแคล่วว่องไว ธาตุสี่สมบูรณ์ แต่ก่อนมีหมอ หมอปื๊นเมืองอยู่สันก๋ำแปง ญาติโยม เปิ้นจะขายปฏิทินปื๊นเมืองนี่นะ ใก้จะเถิงอันเนี่ย เดือนเจ็ดเหนือเนี่ย ปี๋ใหม่เมืองน่ะ ถ้าตุ๊เจ้าประชุมตี้ไหน เปิ้นจะไล่ขายปฏิทิน แล้วเปิ้นเอายา ยาปื๊นเมืองไปขายตวย หรือว่ายาธาตุสี่ ยาแก้ธาตุสี่ ธาตุใดเสียนี่ เปิ้นก็จะ ต้านเกิดเดือนหยังปี๋หยัง เปิ้นก็ไล่นับ นับมือนับหยัง โอ้ ต้านขาดธาตุดิน เอายานี้ไป เออ เปิ้นจะบอกหื้อขาดธาตุใดเนี่ย เปิ้นหื้อเสริมธาตุนั้น ดินน้ำลมไฟ ญาติโยมเน่อ เพราะฉะนั้นสรุปแล้วว่า เฮาแก่ตั๋วขึ้นมาเนี่ย วัยสังขารมันเปลี่ยนแปลงไป ยิ่งคนแต่ก่อนทะลุดุดัน กิ๋นเหล้ากิ๋นยา สำมะเลเทเมา ก้นโบ๊ะก้นบะ นอนตี้หั้นตี้นี่ นอนตี้บ่ควรนอนก็นอนไปหมดละ แต่บ่าเดี่ยวนี้เฮาฮู้ตั๋วแล้ว หื้อเสริม ญาติโยมเนี่ย เสริมตั๋วเองตั๋วเก่า ขาดธาตุอันใดเฮาก็เสริม แต่เปิ้นต้องเฮาศึกษาเรื่องธาตุสี่นี่เข้าใจ๋ โบราณเปิ้นก็บอกว่าคนเฮาเนี่ยมันมีสี่คนหาม ก็คือดินน้ำลมไฟเนี่ยสี่คนหามเน่อ หามเฮาอยู่ สลงต๋นตั๋วอยู่ได้ แล้วก็สามคนแห่ ใผแห่เฮาตึงวัน ก็คืออนิจจัง ทุกขัง อนัตตา แห่มองชิงมอง มองชิงมอง แห่หื้อเฮาแก่ แล้วก็แห่หื้อเฮาเจ็บ สุดท้าย แต่แห่หื้อเฮาต๋าย เออ มันแห่นะญาติโยม สามคนแห่ นึ่งคนนั่งแคร่ ใผเป๋นเจ้านายใหญ่เฮาคือใจ๋ ใจ๋เนี่ยนึ่งคนนั่งแคร่ เป๋นผู้บังคับบัญชาตังหมด คนเฮาถ้าใจ๋ดี ใจ๋อบอ้อมอารีก็เป๋นคนดีอะ ญาติโยม ถ้าใจ๋ดีนะ ถ้าใจ๋บ่ดี ใจ๋หิ้น ใจ๋ป๊อด ใจ๋แคบ โอ้ ทุกสิ่งทุกอย่างละ ละหมดอะ ร่างก๋ายเนี่ยละตี๋นตกโตหมด ถ้าใจ๋บ่ดี คนใจ๋ดีถ้ามีกิเลสเข้าครอบงำ คนใจ๋ดีก็จะเป๋นคนใจ๋ร้าย คนไว้ใจ๋ได้ก็จะก๋ายเป๋นคนรนเร คนมีเสน่ห์ก็จะก๋ายเป๋นคนน่าชัง คนพูดน่าฟังก็เป๋นคนพูดอู้บ่เข้าใจ๋คนเนี่ย ญาติโยมนะ เพราะฉะนั้นเฮาหมดสภาพคือจิตใจ๋ จิตใจ๋ต้องฝึก ต้องฝน ต้องอบ ต้องรม ต้องเข้าใจ๋เถิงพุทธธรรมกำสอน พระพุทธเจ้าได้ตรัสรู้ตี้ใจ๋เนี่ยเป๋นเรื่องสำคัญญาติโยม เพราะฉะนั้นจะต้องฝึกใจ๋ นักพัฒนาเปิ้นบอกว่าจะปลูกพืชให้เตรียมดิน จะทำกินให้เตรียมอาหาร จะพัฒนาการให้เตรียมคน จะพัฒนาคนให้พัฒนาตี้จิตใจ๋ เราจะพัฒนาใผเนี่ย พัฒนาตั๋วเราก่อน ญาติโยมเน่อ บางคนเอาไปจี๊คนนั้นคนนี้ โอ้ บ่ดีบ่ดี ตั๋วเอาอะ ขี้เต๋มเตียว เปิ้นว่าขี้เต๋มเตียว เออ ญาติโยม เพราะฉะนั้นต้องพัฒนาตั๋วเฮาก่อน คำว่าพัฒนาก็คือทำสิ่งตี้มันมีขึ้นเนี่ย หื้อดีขึ้น เจริญขึ้น พัฒนาจิต พัฒนาใจ๋ พัฒนากาย พัฒนาความเป๋นอยู่ ความเป๋นอยู่ก็เหมือนกั๋น ญาติโยม บ่ใจ้ว่า กำปากเหมือนกับผีสอน ตี้นอนเหมือนกับมุ้งกระต่าย โปดโต้ ตี้นอนอุก บ่เก็บบ่เคลียร์ กิ๋นไหนขว้างหั้น ถ้วยบ่ล้างบ่ขัดบ่สี โปดโต้ โอ้ย น่าสังเวชเวทนา บ่พัฒนาตั๋วเอง กำปากแป๊บแป๊บแป๊บ อู้อย่างผีสอน ตี้นอนเหมือนมุ้งกระต่าย เออ นี่โบราณเปิ้นสอนไว้ เอาละญาติโยม วันนี้จะเอาธรรมะมาฝากทางสุขใจ๋ข้อนึ่งว่า เกินพอดีนะ เกินพอดีนะ ทีนี้เฮาจะมาเข้าใจ๋เรื่องเกินพอดี หมายความว่าจาใด เปิ้นก็ว่าอะหยังก็ต๋าม ตี้จะอำนวยประโยชน์สุขหื้อแก่คนเฮา สิ่งนั้นๆ จะต้องมีความปอดีควบคู่อยู่ด้วยเสมอ ถ้าขาดความปอดีไปเสียแล้วเนี่ย สิ่งตี้มีคุณก็กลับจะหื้อโต้ษ ดูแต่ข้าวน้ำฟืนไฟ ปัจจัยตี้จ้วยก๋านครองชีพของคนเฮา ตี้เฮาหันได้ ถ้ากิ๋นหยังเข้าลงไปเกินประมาณ ทำหื้อต๊องเสีย เถิงอืด ฟืนไฟตี้หุงข้าวต้มข้าวก็เหมือนกั๋น ต้องระมัดระวัง อาจจะไหม้บ้านไหม้เฮือนวอดวายหื้อหมดได้ คุณสมบัติประจ๋ำใจ๋ ถ้าเกินความปอดีไปก็หื้อโต้ษ เจ้นเดียวกั๋น เจ้นว่าก๋านอู้เกินไป บ่เป๋นสีแก่ตั๋ว พูดดีเป๋นสีแก่ตั๋ว แต่พูดพล่อยพูดชั่วเนี่ย พาตั๋วหื้อมัวหมอง มันเกินพอดี ก็มีระวังพูดผิด จะก๋ายเป๋นคนเสนียดจัญไรแก่ตั๋ว กล้าเกินไปก็ก๋ายเป๋นความกล้าอย่างวู่วาม มีหวังก๊านเกินตั๋ว ความกึ๊ดนึกตรึกตรองก็เป๋นคุณตี้ดี เพราะอะหยังตี้ทำหื้ออู้ได้ ถ้ากึ๊ดเสียรอบคอบแล้วก็จะปลอดภัย ถ้ากึ๊ดมากเกินไปก็จะไปสู่ความเป๋นโรคจิต ในตี้สุดความรักความชังก็เป๋นคุณ คนเฮารักกั๋นปรองดองกั๋น ก็เป๋นภาวะตี้ดีอะ รักกั๋นไปนานเต้าใดก็เป๋นคุณมากเพียงขึ้นเต้าอั้น ความสัมพันธ์ ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย